키굴 키굴 고래들에게 알맞은 색깔의 먹이를 얹어주세요 헉뇨킥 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 헉ues 헉 accounts 헉으로 헉 R 헉 헉 헉 헉 헉 헉 헉 와, 아기 고래들이 커다란 어른 고래가 되었어요 고래들은 먹이를 줘서 고맙다고 인사를 했답니다 다음 영상에서 만나요 야호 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 음표를 모은 고래가 노래를 부르네요. 우리도 고래와 함께 노래를 불러볼까요? 그리고 같은 흐 아하하 다음 영상에서 만나요.